이번 내용은 소비자 대부분이 와이퍼 소음으로 유막 제거하고 발수 코팅해도 와이퍼 우드드득 소음이 재발되는 원인입니다. 우선 볼륨을 높여서 와이퍼 고무 우드드득 소음을 들어보세요. 이미지 사진처럼 와이퍼 올라가면서 우드드득, 와이퍼 내려오면서 우드드득, 와이퍼 고무가 유리면에 끌리면서 유리표면을 긁고 지나가는 소음입니다. 이미지 사진처럼 와이퍼 우드드득 소음이 발생하는 원인은 유리표면에 물이 없는 상태이기 때문입니다. 왜 이런 현상이 발생하는 이유는 와이퍼는 유리면에 빗물이 묻어있는 상태일 때 빗물 위로 지나가며 수막 형성하는 기능인데 앞유리에 발수 코팅하게 되면 와이퍼 한번 작동해도 유리면에 빗물이 없는 상태가 되어 와이퍼 고무가 유리표면에 끌리며 올라가다가 빗물이 조금 있으면 빗물 위로 튕기며 우드드득 소음 발생합니다. 결론적으로 유리면에 빗물이 없는 상태이기 때문에 와이퍼 고무가 수막 형성을 못하고 유리면을 긁고 지나가며 우드드드득 고무날 튕기는 소음 발생합니다. 만약에 유리면에 빗물이 묻어있는 상태라면 와이퍼 고무는 빗물 위로 부드럽게 지나며 우드드득 고무날 튕기는 소음이 없습니다. 쉽게 정비를 하려면 앞유리는 두 가지로 분류하면 됩니다. 1. 유막유리는 앞유리에 물이 굴러떨어져 사라지면 모두 유막유리라고 판단하면 됩니다. 2. 친수유리는 앞유리에 물이 묻어있는 상태이고 신차 출고 시 친수유리 상태가 정상입니다. 이유는 간단합니다. 유리면에 물이 없는 상태에서는 와이퍼 고무가 유리면에 끌리면서 긁고 지나가며 마찰소음 발생하기 때문입니다. 다시 말하면 비가 안 내리는 평일날에 와이퍼 사용 안 하는 이유는 유리면에 물이 없는 상태이기 때문입니다. 와이퍼 사용하려면 워셔액 분사하며 사용해야 합니다. 앞유리에 발수 코팅하게 되면 물이 없는 상태에서 와이퍼 사용하는 것과 같습니다. 와이퍼하고 유리면하고 빗물이나 워셔액이 엔진오일처럼 마찰 소음 줄여주는 매개체 역할합니다. 발수 코팅 제품 설명서의 주의사항을 살펴보면 앞유리에 발수 코팅 사용하면 와이퍼 드르르르 마찰 소음 뿌옇게 난반사 발생한다고 설명하고 있습니다. 발수 코팅 제품은 전면 유리를 제외한 사이드 유리, 옆 유리, 뒷유리에 해야 합니다. 소비자가 발수 코팅 제품을 앞유리에 사용을 한다면 와이퍼 우드드득 소음, 드르륵 소음, 앞유리 뽀드드득, 치기, 삐익, 소음, 앞유리 부옇게 되었다 사라지는 난반사 발생하는 것에 대해서는 자동차 정비소, 와이퍼 업체에 이의제기 못합니다. 신차 출고 시 앞유리는 친수유리 상태이고 친수 와이퍼, 친수 워셔액으로 출고하는 이유입니다. 앞유리 와이퍼 마찰 소음 해결하는 방법은 유막 제거 후에 유리면에 물을 뿌렸을 때 물이 묻어있는 상태가 되어야 합니다. 와이퍼나 워셔액도 친수 제품 사용해야 합니다. 이어지는 동영상의 유막유리 상태, 친수유리 상태 확인하세요. 그러니까 유리에 물을 이렇게 뿌렸을 때 물이 그냥 묻어있는 상태가 아니라 바로 그냥 굴러떨어져 사라지게 되면은 와이퍼가 유리면을 긁고 지나가고 소음이 발생합니다. 찌찌 삐삐 그냥 과도하게 닦이면서 뿌렸을 때 이렇게 물이 흘러내리면서 계속 남아있습니다. 아까는 물이 그냥 막 사라졌는데 지금은 물이 계속 남아있기 때문에 물 위로 와이퍼가 동작하기 때문에 와이퍼 소음은 없습니다. 수입차종 열종류 앞모양 장착할 수 있습니다. 본인 차량에서 앞모양 먼저 확인하고 네이버 쇼핑몰에 기본 정비 동영상도 있습니다. 수입차 와이퍼 길이는 국내 적용 길이로 하고 YVK 와이퍼 검색 후 구매하면 됩니다.